আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভাই বোন, আশা করি আপনারা সব ভালা আছইন, আপনারার দোয়ায় আমিও ভালা আছি। আজকে অইলো 18 তারিখ সেপ্টেম্বরর 2025-র। তো দেখতা পাররা আজকে মোটামুটি দিন ভালা আছে, বাতাস তুফান কিচ্ছু নাই, আর মোটামুটি ক্লাউডি রইদে আছে আর কি। তো ইনো দেখতা পাররা আজকে ভিডিওত আপনারা দেখতা পাররা কিছু আমি পাতালতা হারভেস্ট করমু, যেগুলা শাক, পালং শাক বা স্পিনাচ ওগুলা, আর কিছু টেঙ্গা যেটা রুবাব যেটা কয়, ওটাও হারভেস্ট করমু। দেখতা পাররা রুবাবর গাছ, তো ওগুলা হারভেস্ট করমু, যেহেতু মানে অটম আইছে, অটম শুরু অইযিবো অক্টোবর তনে। তো আপনারা কিতা করবা, আপনারা যেটা ওভার উইন্টারিং করার যেটা জিনিসপত্র, 10-র নিচে টেম্পারেচার রাতকু লামি গেলেও আপনারা ওভার উইন্টারিং করিলিবা। যদি কন্টিনিউয়াসলি লামি যায় আর কি, একদিন আখতা লামি গেছে অসুবিধা নাই। যদি দেখইন আগামী 2-3 দিনর ভিতরে দেখবা যে 2-3 দিন এক লাগা দেখার 10-র নিচে টেম্পারেচার থাকবো, এমন অবস্থার যদি ওয়েদার I হয়, আপনারা তাড়াতাড়ি ওভার উইন্টারিং করার ব্যবস্থা করবা, যেগুলা ওভার উইন্টারিং করতা চাইরা। তো ওভার উইন্টারাইজ আমি যে সময় করমু অবশ্য আপনারার কাছে আমি দিমু টিপস বা দেখাইমু, তারপরেও কিছু রিমাইন্ডার হিসাবে দিলাম, যারার জানা আছে আপনারা করিলিবা, আর যারার অজানা আমার বিগিনার ভাই বোন যারা, আশা করি আপনারার লগে helpful, useful, informative অইবো আজকে রিমাইন্ডার হিসাবে। প্লাস কিয়া আমি যে সময় কুনটা যদি ওভার উইন্টারিং করি, আমার টাইমে আমি দেখাইমু, আপনারা দেখবা। তো যাই হোক, আর যারা আমার ভিউয়ার্স আমার লগে যারা ওভার উইন্টারিং করবা, অবশ্য আমার টাইমে করবা। আর গ্রিন হাউসর ওভার উইন্টারিং তো আর গ্রিন হাউসো লেটে করলে হয়। তো দেখতা পাররা আজকের হারভেস্ট কিতা, যে রুবাবর গাছ অইলো এইভাবে করিয়া, ইটা পাতা খাওয়া যায় না, পাতার মাঝে আবার পয়জনাস আছে, পাতা খাওয়া যায় না। তো খালি ডাটা যেগুলা, কাণ্ড যেগুলা আছে, ওগুলা খাইতা পারবা, টেঙ্গা টক বা সালাদ হিসাবে ব্যবহার করতা পারবা আর কি। তো এইগুলা ওই দেখো আমি এগুলা ডাটা করলাম, হারভেস্ট করলাম। তো এগুলা অইলো ইউরোপিয়ান একটা দেশর একটা টক জাতীয় বা সালাদ খাওয়া যায়, সালাদ তো দিয়া খাওয়া যায়, টেংসি টক বা টেঙ্গি টেস্ট আছে, টেঙ্গা বানাইয়া খাইতা পারবা। এইভাবে করি হারভেস্ট করবা। যারা রুবাব হারভেস্ট করা চিনইন না, আপনারা কিলা করতা একটা দেখবা। রুবাব বাকি কাইট্টা না নিয়া আপনারা যদি ওলা স্কুইজ করি করি ওলা আনইন, তে ভালা আর কি। ওইভাবে করি করি আনিলিবা, এই দেখো ভাঙ্গিও যার এখন, এই দেখো গলা, এইভাবে করি আপনারা হারভেস্ট করি দিবা। তো রুবাব করমু, আর ওই দেখতা পাররা পালং শাকর পাতা দেখতা পাররা, মাশাআল্লাহ, আল্লাহুম্মা বারিক, কত বড় বড় অইছে। তো আমি সকলটিও করি দিলাম কম বেশ, বড় বড় গুন দেখিয়া এইভাবে করিয়া। এই ধুক বাক্কা অইছে লাগে। তো রুবাব আর পালং শাক ওগুলা হারভেস্ট করলাম আর কি, করমু। এই দেখতা পাররা নি। বাদে পাতা কাইট্টা ডাটা কাণ্ড ওগুলা সেপারেট করিলিমু। এই দেখউক্কা। তো আজকের রুবাব হারভেস্ট করা টেঙ্গা খাইবার লগে, এই দেখউক্কা, এখন নতুন ডেম ছাড়ছে। এই দেখউক্কা। ঘুমাইছে। তো সব কাটি তুলি দিলাম এখন। যেহেতু এখন অটম শুরু অইযিবো অক্টোবর তনে, আর সেপ্টেম্বরর 18 তারিখ আইছে। যেটা হারভেস্ট করলাম আর কি। ওগুলা ক্লিয়ার করিলিমু। আশা করি আমার ভাই বোন যারা হারভেস্টিং করা ভালা পাইন, দেখতে ভালা পাইন, আশা করি আপনারার লগে helpful, useful, informative অইবো আজকের ভিডিওটা। তো এখন কিতা করাম, একটু সাফা করি দিলে বাদে নতুন করি শাখা কাণ্ড ছাড়বো না, ওই দেখউক্কা ক্লিয়ার করিলিছি। এইভাবে ক্লিয়ার করিলিবা, এইভাবে করি আপনারা নিবা, কাইট্টা না নিয়া আপনারা এইভাবে করি আপনারা হারভেস্ট করবা আর কি। তো এই দেখো বাক্কা পাতালতা ইতা কাইট্টা ফালাইমু, কম্পোস্ট বিনো ফালাই দিমু। তো ও দেখতা পারলা, এখন আমি কিছু পালং শাক অই যে দেখতা পাররা নি কত মোটা মোটা কাণ্ড অয়, কটার স্টেম দেখতা পাররা নি, কি জাত মোটা মোটা এখন কচুর মতো ডাগলা ছাড়ছে। তো ওগুলা হারভেস্ট করমু, কাঞ্চি লাগবো। তো একটা আমি কাইট্টা দেখাই। তো এগুলা আপনারা কাইট্টা নিবা কি তখন গিয়া উইন্টারো বা অটমো আপনার নতুন করি শাখা কাণ্ড ছাড়বো, পাতালতা ছাড়বো, তখন আবার আপনারা কন্টিনিউয়াসলি হারভেস্ট করতা পারবা। এইভাবে করি কাইট্টা নিবা গিয়া কি। এই দেখউক্কা, দেখতা পাররা নি কটা পাতা কিলা অইছে, দেখউক্কা। টমেটোর পাতা, মাশাআল্লাহ, আল্লাহুম্মা বারিক। এগুলা শাক সবজি খাইতা পারবা। এটারে অলউ চাইলে নিতা পারবা, অলউ আয় কোনোটা। তো এগুলা শাক খাইতা পারবা। তো এইভাবে করি আমি বাকি সকলটি যত স্পিনাচ আছে, এগুলো আমার একজন বইনে দিছলা বিচি, তাইনর বিচির তনে রোপণ করা এগুন গাছ অইছে, মোটা মোটা পাতা যেগুন ছাড়ছে। এটা কি স্পিনাচ? এটা চার্ড স্পিনাচ বা পাক, কিতা, কিতা কয়, বাংলায় কয় পালং শাক, অথবা সুইট চার্ড একটা আছে, ওলা কিতা নাম জানো ভুলি গেছি, মানে মনে অর না। এর ও কোয়ালিটির জয়গুলা কি দেখতা পাররা। যে পাতাইগু রাখছি, অনে ফালাই দিমু বাদে। তো আমি দেখি দেখি ওইভাবে হারভেস্ট করমু, হারভেস্ট করার পরে আপনারা দেখবা আমি সম্পূর্ণ কিলা হারভেস্ট করি আর কি। আর ও দেখতা পাররা, আর একটা জিনিস দেখাই আপনারার। ওই দেখো লাই পাতা, মাশাআল্লাহ, দেখতা পাররা নি লাই। এই দেখো লাইও আমি কাইট্টা আনমুগি। ওই যে দেখতা পাররা আরো কিছু লাই আছে, 2 একর ভিতরে আরো হারভেস্ট করা যাইব লাই। তো ওইগুলা আমি কাইট্টা আনমুগি গুড়িত। তো নতুন করি অটম উইন্টারো গিয়া আবার নতুন করি আগা পাতা ছাড়লে আবার উইন্টার পর্যন্ত আপনারা হারভেস্ট করতা পারবা আর কি, যদি জীবিত থাকে। তো ওগুলা সব আমি হারভেস্ট করমু, করিয়া আপনারার কাছে দেখাইমু আর কি। তো দেখতা পাররা আজকের ভিডিওত আমি কিতা কিতা হারভেস্ট করমু, খালি জাস্ট রুবাব আর ও বেডর যা আছে সবটা ক্লিয়ার করিলিমু আর কি। তো আমি সবটি হারভেস্ট করিলাই, করিয়া আপনারার কাছে দেখাইরাম কিতা কিতা আজকে আর হারভেস্ট অইল 18 সেপ্টেম্বর 2025-র। লগে থাকউক্কা। সম্মানিত ভিউয়ার্স, দেখতা পারছইন আমি ইনো রুবাব আর পালং শাক বা স্পিনাচ, চার্ড যেগুলা আছে, ওগুলা সব হারভেস্ট করিলিছি, করিয়া ক্লিন করিলিছি। এখন ও যেন দেখতা পাররা আমি কাইট্টা নিছি, ওগুত্তরে নতুন করি নতুন শাখা কাণ্ড ছাড়বো, কাণ্ড ছাড়বো। আর ও দেখতা পাররা ইতা আসলে খেজুরর গাছ উঠতে বইতাছে, ওই থাকউক দেখি একটা এক্সপেরিমেন্টাল ভিডিও অইযিবো, যদি থাকে ওই ওভার উইন্টার, মানে একটা হলো থাকবো আগে দেখি উইন্টারো কিতা অয়, খেজুরর গাছ বাঁচে কি না মরে। যদি ইনশাল্লাহ আগামী বছর বাঁচে স্প্রিং সামারো, তো এগুনতরে তুলিয়া আমি টবো পটো রইলিমু, এর লগে আর এগুনতরে আর নষ্ট করছি না। ইতা খেজুরর গাছ দেখরাম, ইতা বিচি আছে করিয়া বাক্কা উঠছে, দেখতা পাররা যেন। ইতা আজোয়া খেজুর, মদিনার খেজুর ওগুলা আছে। আমরা রোজা মাসো বা উমরার তনে যেটা আনছিলাম, খাইয়া ফালাইছিলাম, ওটা উঠি গেছে। তো ও দেখতা পারলা, এখানো দেখতা পাররা কিছু লাই, একটা লাই শাক, ও দেখতা পাররা কত বড় লাই শাক অইছে, মাশাআল্লাহ। ইনো দুইটা ওগুন দিয়াও আমার একটা চাটনি অইযিবো। আর ও দেখতা পাররা spinach, chard, rainbow spinach, এরপরে ওই দেখতা পাররা আর ওই দেখো বাদা খাদা, এগুলা কিতা করবা আপনারা কম্পোস্টার বিনো ফালাই দিবা। আর কিছু মাটি যেটা আইছে ফাতালতা ওটা মাটি চাইলে আপনারা আবার গুত ছাড়তা পারবা, চাইন যদি। আর ওই দেখউক্কা, এখানো তার দেখতা পারলা রুবাব হারভেস্ট করছি। আর রুবাবর উপরে ওটা থইছি, তা দেখিয়া তারা বাছিয়া ফালাইবা নে কম্পোস্টার বিনো। বাট একমাত্র ডিজিজ যুক্ত পাতা যেগুলা, এগুলা কম্পোস্ট বিনো ফালাইবা না, কম্পোস্টার বিনো। তো আজকের ভিডিওটা কিলা লাগলো viewers, like comment করবা, শেয়ার করবা, সাবস্ক্রাইব করবা যারা নতুন, all notification bell বাজাইয়া রাখবা। আর যারা সবসময় নিয়মিত লাইক কমেন্ট কররা, শেয়ার কররা, আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। সবসময় প্যাশনেট গার্ডেনার ইউকের লগে থাকবা, 365 ডেজে থাকবা, 24/7 না থাকতে পারলে 7 days a week থাকবা, 365 ডেজ থাকবা। একটা না একটা ভিডিও আপলোড করা অইবো, আপনারা মিস করবা না, দেখবা আর কি। তো ও যেন দেখতা পাররা লাই শাক, লাই শাক কিভাবে আমি ওলা হারভেস্ট করমু, পরে একদিন ভিডিও দেখাইমু, আপনারা দেখবা। আমার এগুলা ফালাইছিলাম মনে হয় অগাস্টো, আমার মনে হয় জুলাইর এন্ডো ফালাইছিলাম না কিতা, আমি ও ফ্রান্স যাইবার সময় ফালাইয়া গেছিলাম আর কি, যে সময় ফ্রান্স গেছিলাম ওর সময়। তো ও গিয়া আস্তে আস্তে এখন বড় অইছে। আগরগুন তো হারভেস্ট করি দিছি, একটা বিছায় ধরছিল দেখছিলা, বিছা মারার পরে হারভেস্ট করি লিছি। আর বাদে নতুন করি সিড ফালাইছিলাম end of July, I think জুলাইর 28-29 তারিখ ওলা ফালাইছিলাম মনে হয়, আমার যে ভুল না হয়। বাদে অগাস্ট মাসো উঠছে আর কি আস্তে আস্তে। তো যাই হোক, আজকের হারভেস্ট আশা করি ভালা লাগছে। তো যাই হোক, আইজ এই পর্যন্ত, ভালা থাকউক্কা, সুস্থ থাকউক্কা, এই কামনা বিদায় নিলাম। আল্লাহ হাফিজ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।